할머니는 이 강아지를 자식처럼 소중하게 키웠습니다. 강아지가 아플 땐 힘든 몸으로 무거운 녀석을 업고 병원도 다녀오고 마치 자식처럼 지극정성으로 간호했습니다. 밥 먹을 땐 항상 강아지가 먼저였고요. 할머니의 진심을 알게 된 강아지는 할머니를 지켜주기 시작합니다. 할머니의 무거운 짐을 들어주고 즐거운 발걸음으로 할머니와 집으로 향하죠. 비가 오는 날엔 혹시나 사랑하는 할머니가 감기 걸릴까봐 우산을 물고 할머니를 마중 나갑니다. 둘이 오래도록 행복했으면 좋겠습니다.